హాయ్ అండి. అందరు ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. ఈరోజు మన వీడియోలో వచ్చేసి ఈ మంచి శనగలండి ఇవి. కొంతమంది నల్ల శనగలు అని కూడా అంటారు. ఈ శనగలు ఒక్కటి ఉన్నాయి అనుకోండి రకరకాలు చేసుకోవచ్చు. అయితే ఈరోజు నేను 3 రకాల రెసిపీస్ని తెలియజేస్తాను. ఇవి ముందుగా ఏంటంటే నేను ఒక గ్లాస్ తీసుకున్నానండి, పావుసేరు గ్లాస్ అది. అవి నానబెట్టుకోవాలి, వాటర్ పోసి కడిగేసి పెట్టేసుకోవాలి. అయితే అర్జెంటుగా కావాలనుకోండి ఇలా ఐరన్ మేకు లాంటిది సీలా వేసామనుకోండి తొందరగా నానిపోతుంది అనమాట. అయితే 3-4 అవర్స్ ముందుగా నానబెట్టుకోవాలి. నానబెట్టుకున్న తర్వాత ఇవి మంచిగా నానిన తర్వాతనే కడిగేసుకొని కుక్కర్లో పెట్టుకోవాలండి. కొద్దిగా వాటర్ని యాడ్ చేసి అలాగే కొద్దిగా సాల్ట్ అనమాట యాడ్ చేసేసి కుక్కర్లో పెట్టుకోవాలి. కుక్కర్ నల్లగా కావద్దు అనుకుంటే దానిలో కొద్దిగా నిమ్మ చెక్కని వేసామనుకోండి ఎప్పుడు తెల్లగా ఉంటుంది కుక్కర్, అస్సలు అడుగు భాగంలో నలుపు రాదనమాట. ఈ కుక్కర్ పెట్టుకున్న తర్వాత 4-5 విజిల్స్ రావాలండి. కంపల్సరీ 4-5 విజిల్స్ రావాలి. అప్పుడు మనకు అవి మెత్తగా అవుతాయి అన్నమాట. మరీ మెత్తగా కావద్దు, మామూలుగా ఉండాలి. ఇలా ఉన్నదనుకోండి సరిగ్గా సరిపోతుంది. ఇది మార్నింగ్ మనం ఇది ఉడకబెట్టుకున్నాం అనుకోండి 3 పూటలు అవసరమయ్యే రెసిపీస్ అనమాట. ఇది మార్నింగ్ కోసం ప్రిపేర్ చేస్తున్నాం ఫస్ట్. అయితే ఇవి ఇట్లా జల్లిలో వేసామనుకోండి ఈ వాటర్ కూడా మనకు యూజ్ అవుతుంది, అది పారబోయొద్దు అనమాట, ఉంచుకోవాలి. ఫస్ట్ రెసిపీ వచ్చేసి దానికోసం ఇలా 2 టమాటాలు, 1 ఆనియన్ తీసుకోవాలండి. అయితే ఇవి టమాటాలని కట్ చేసి ఇలా గ్రైండ్ చేసుకోవాలి, ప్యూరీ మాదిరిగా తయారు చేసుకోవాలి. ఇప్పుడు ఒక పాత్ర పెట్టుకొని దానిలో పోపు దినుసులు వేసేసుకోవాలండి. అవి ఫ్రై కాగానే ఇప్పుడు మనం కొద్దిగా 2 పచ్చిమిర్చి ముక్కలు, అలాగే కొద్దిగా ఆనియన్స్ అనమాట కట్ చేసి పెట్టుకున్నవి, అలాగే కరివేపాకు, ఇవి కొద్దిగా ఫ్రై అయిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ కొద్దిగా యాడ్ చేయాలండి. ఇది కొద్దిగా మగ్గిన తర్వాతనే మనం ప్యూరీగా టమాటాలు పట్టుకున్నాం కదా అది యాడ్ చేసేసుకోవాలి. ఇప్పుడు వీటిని మంచిగా కలుపుకొని మూత పెట్టేసేయాలండి. కొద్దిగా మగ్గాలన్నమాట. కొద్దిగా ఇలా ఫ్రై అయిన తర్వాత ఇప్పుడు మనము కొద్దిగా పసుపుని యాడ్ చేయాలండి. ఇది మార్నింగ్ బ్రేక్ఫాస్ట్లోకండి, ఈ పూరి కానీ చపాతీ కానీ దేనిలోకైనా చాలా బాగుంటుంది ఇది. ఇప్పుడు ధనియాల పొడి కొద్దిగా యాడ్ చేశాను, అలాగే గరం మసాలా, కొద్దిగా కారం, కొద్దిగా సాల్ట్. మనం ఆ వాటర్ కూడా కొద్దిగా యాడ్ చేస్తాం కాబట్టి సాల్ట్ చూసేసుకోవాలండి. మనం వాటిల్లో కొద్దిగా వేసాం కదా అందుకని కొద్దిగా తక్కువ వేసేసుకోవాలి. ఇప్పుడు కొద్దిగా వాటర్ యాడ్ చేయాలి. ఇది కొంచెం కుక్ కావాలండి, కొంతసేపు అయిన తర్వాత ఇలా మంచిగా ఉడికినట్లు తెలుస్తుంది చూడండి. ఇప్పుడు మనం కొన్ని శనగలు అనమాట ఇప్పుడు ఉడకబెట్టి ఉంచుకున్నవి ఉన్నాయి కదా అవి యాడ్ చేయాలి. ఇప్పుడు మంచిగా కుక్ కావాలండి కొద్దిగా. ఇప్పుడు కొత్తిమీర పుదీనా ఏమున్నా యాడ్ చేయొచ్చండి. నాకు టయానికి లేక వేయలేదండి, వేసేసుకోవచ్చు, చాలా బాగుంటుంది. ఇది చపాతీలోకైనా పూరీలోకైనా చనా మసాలా కర్రీ అండి ఇది. అంటే కాబూలీ శనగలే అని కాదు, ఈ శనగలతోటి కూడా మనం చేసుకున్నట్లయితే చాలా బాగుంటుంది అనమాట, మంచిగా ఉంటుందండి. మీరు కూడా ట్రై చేయండి, ఈజీగా అయిపోతుందండి ఇది. ఒకసారి మనం శనగలు ఉడకబెట్టుకున్నాం అనుకోండి అన్ని రకాలు చేసేసుకోవచ్చు. నెక్స్ట్ సెకండ్ రెసిపీ వచ్చేసి ఇది కొద్దిగా కొంచెం నిమ్మకాయ సైజ్ అంత చింతపండును నానబెట్టుకోవాలన్నమాట. దీనిలోకి ఆనియన్స్, కరివేపాకు, పచ్చిమిర్చి ఇలా కట్ చేసి పెట్టుకోవాలండి. ఒక గిన్నె పెట్టుకొని దానిలో కొద్దిగా ఆయిల్, పోపు దినుసులు వేసేసుకోవాలి. ఎప్పుడైనా తాలింపు పెట్టేటప్పుడు మనం పచ్చిమిర్చి అవి వేయగానే వెంటనే మూత పెట్టేసుకోవాలండి. అప్పుడు ఏమవుతుందంటే చుట్టూ ఆయిల్ పడదనమాట, పొయ్యి చుట్టూ మనకు ఊరికే తుడవాల్సిన పని ఉండదు, నీట్గా ఉంటుంది పొయ్యి. ఇప్పుడు అన్నీ వేసేసుకున్నాను, ఆనియన్స్, కరివేపాకు, పచ్చిమిర్చి అన్నీ వేసుకున్న తర్వాత అల్లం వెల్లుల్లి పేస్ట్. ఇప్పుడు చేసేది మధ్యాహ్నం రైస్లోకండి రసం అనమాట. అయితే ఇది మేము కట్టుచారు అని అంటాము, మంచిగా ఉంటుందండి ఈ చారు, మామూలు రసం లెక్క కాదండి. ఇప్పుడు ఈ శనగలు ఉన్నాయి కదా వీటిని కొద్దిగా గ్రైండ్ చేసుకోవాలి, కొన్ని శనగలు తీసుకొని ఉడకబెట్టినవి ఇవి ఇలా గ్రైండ్ చేసుకోవాలండి. మనం ఇందులోకి అవి మనం వంపిన నీళ్ళు అనమాట, ఆ నీళ్ళని యాడ్ చేసి ఇలా పేస్ట్ మాదిరిగా చేసుకోవాలి. ఇప్పుడు మనం ఇది మసిలింది కదా చింతపండు రసం అదంతా వేసాం కదా, బాగా కాగిపోతుంది చూడండి. ఇప్పుడు ఈ కాగిన తర్వాత మనకు ఆ ప్యూరీని మనము గ్రైండ్ చేసుకున్నాం కదా అదంతా యాడ్ చేసేసుకోవాలి.
కానీ చాలా బాగుంటుందండి. ఇది చేసిన రోజు కంటే నెక్స్ట్ డే ఇంకా టేస్టీగా ఉంటుందన్నమాట. ఫ్రిడ్జ్లో పెట్టవలసిన అవసరం లేదు. చాలా బాగుంటుందండి. పిల్లలందరూ ఇష్టపడతారు. చిన్న పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు కూడా ఇష్టపడతారు. ఇలా మంచిగా కాగిపోయింది చూడండి. ఇప్పుడు దీన్ని ఒక బౌల్లోకి సర్వ్ చేసుకోవడమే. ఇది రైస్లోకి చాలా బాగుంటుందండి. మనం పిల్లలకు లంచ్ బాక్స్లోనైనా రసం కావాలంటే ఎప్పుడు రసమే కాకుండా ఇలా కట్టుచారు అనమాట. ఇది మనము దాంట్లో కొద్దిగా మనం మిక్సీ పట్టి వేసుకున్నాం కదా శనగలు, దానివల్ల ఇంకా మంచి టేస్టీ వస్తుందన్నమాట. ఇలా ట్రై చేయండి, చాలా బాగుంటుంది. ప్రతి ఒక్కరు ఇష్టపడతారండి ఇది లంచ్లోకి. నెక్స్ట్ ఈవినింగ్ స్నాక్స్ థర్డ్. ఇవి చాలా బాగుంటాయండి. దీనికి క్యారెట్ ఇది ఉన్నదనుకోండి, ఈవినింగ్ స్కూల్ నుండి పిల్లలు రాగానే మనం పెట్టేసామనుకోండి, మంచిగా హెల్తీ కూడా కదండి. దీనికోసం ఒక పాత్ర పెట్టేసుకొని దానిలో పోపు దినుసులు యాజ్ ఇట్ ఈజ్గా వేసేసుకొని, దీనిలో మాత్రం ఆనియన్స్ అవసరం లేదండి. వెల్లుల్లిని, కరివేపాకు, ఎన్ని వెల్లుల్లైనా వేసేసుకోవచ్చండి. చాలా బాగుంటాయి. ఇవి వేసుకున్న తర్వాత కొద్దిగా మగ్గిన తర్వాత కొద్దిగా సాల్ట్ చూసి వేసుకోవాలండి. ఈ మిర్చికి సరిపోని సాల్టే వేసుకోవాలన్నమాట. ఎందుకంటే మనం ఉడకబెట్టేటప్పుడు కొద్దిగా వేసాం కదా. ఇప్పుడు అవి మగ్గిన తర్వాత ఈ శనగలు పోసేసుకోవడమే. ఇప్పుడు కొద్దిగా అటు ఇటు అన్నామనుకోండి, ఒక 2-3 మినిట్స్లోనే అయిపోతాయి ఇవి. అయిపోయిన తర్వాత దీనిలో మనం పిల్లలు కొద్దిగా కారం కావాలంటే కొద్దిగా యాడ్ చేసుకోవచ్చండి. అది మన టేస్ట్కి తగ్గట్టుగా యాడ్ చేసుకోవాలి. ఇంతేనండి. ఇది ఈవినింగ్ స్నాక్స్ అండి గుగ్గిళ్ళు. ఇప్పుడు ఇవి గణపతి ఉత్సవాలు అప్పుడైనా, ఇప్పుడు శ్రావణ మాసం ఒక్క పొద్దులప్పుడైనా మనం ముత్తైదులను పేరెంటాలకు పిలుస్తాం కదండి. అలాంటి టైంలో కూడా ఇవి చేసి మనం వాళ్ళకి పెట్టవచ్చండి స్నాక్స్ మాదిరిగా. ప్రతి దానికి గుగ్గిళ్ళు చాలా మంచివండి. ఇలా మనం దీనిలోకి తీసేసుకున్న తర్వాత కొద్దిగా ఉల్లిపాయలు కట్ చేసుకొని, అలాగే క్యారెట్ను కూడా చిన్న చిన్న పీసెస్ కట్ చేసుకొని, లెమన్ జ్యూస్ కొద్దిగా యాడ్ చేసి తిన్నామనుకోండి, చాలా బాగుంటుందండి. పిల్లలు స్కూల్ నుండి రాగానే చేసి పెట్టండి. చాలా హెల్తీ రెసిపీ. ఇవన్నీ మీరు ట్రై చేయండి. ఎలా ఉందో కామెంట్లో తెలియజేయండి. ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. అలాగే ఇలాంటి మరిన్ని మంచి వీడియోల కోసం వెంటనే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. నెక్స్ట్ వీడియోలో కలుద్దామండి. ఓకే, బాయ్ బాయ్.